와이파이 연결이 필요합니다. 사용 설명서에 스마트 기능 사용하기를 따라해주세요. 몇 시야? 오전 10시 39분입니다. 오늘 날씨 어때? 현재 괴산읍은 구름이 많고 기온은 5도입니다. 오늘 오후에는 구름이 많겠습니다. 오전 평균 기온은 어제보다 1도 낮은 영하 3도, 오후 평균 기온은 어제보다 2도 낮은 8도가 되겠습니다. 현재 미세먼지와 초미세먼지 모두 좋은 단계입니다. 오늘 며칠이야?